시와 색동 저고리. 나래 동물원에 해님이 기지개를 켜고 일어나자 꼬꼬닥 아주머니가 오키오 오키오 일어나라고 노래를 불러요. 동물원 소식을 전해주는 펠리칸 아저씨는 오늘도 아침 일찍 새로운 소식을 가지고 오셨어요. 펠리칸 아저씨는 커다란 느티나무 아래 벽보를 붙였어요. 여기저기서 모여든 동물들이 벽보 앞에서 왁자지껄 시끌벅적해요. 엄마 심부름으로 삽살개 할아버지 댁에 음식을 드리고 오던 까치는 까치발을 들고 벽보를 보았어요. 무슨 일로 이렇게 모여있지? 앞이 가려서 잘 안 보이네. 어디 볼까? 패션왕을 뽑는다는 소식에 동물들은 저마다 자기가 가지고 있는 예쁜 옷들을 자랑해요. 난 화려한 보석이 달린 예쁜 드레스를 입고 나갈 거야. 악어는 마치 공주라도 된 듯 뽐내며 말했어요. 난 우아한 발레리나 옷을 입을 거야. 모두 나의 아름다움에 반할걸. 백조는 춤동작을 해보이며 말했어요. 내겐 멋진 턱시도가 있으니 그걸 입고 나가면 되겠군. 코끼리도 지휘자가 된 듯 코로 박자를 저으며 말했어요. 마술사처럼 망토를 입고 모두를 놀라게 해줘야지. 원숭이는 넉살을 부리며 마술사 흉내를 내요. 동물원 친구들이 저마다 입을 옷을 자랑하며 기대에 차있지만 까치는 고민이에요. 난 대회에 입고 나갈 예쁜 옷이 없어. 나도 패션왕이 되고 싶은데 내게 있는 옷들은 너무 평범해. 힘없는 까치의 혼잣말을 듣고 어느새 옆에 와 있던 삽살개 할아버지가 까치에게 말했어요. 까치야, 걱정하지 마라. 내게 좋은 생각이 있단다. 내가 도와주마. 우리 집으로 가자. 삽살개 할아버지 집에 도착하자 할아버지는 옷장을 열며 까치에게 말했어요. 까치야, 여기 있는 걸 마음껏 입어보렴. 우와, 이게 무슨 옷이에요? 옷장 안에는 알록달록 울긋불긋 예쁜 옷들로 가득 차 있었어요. 이 옷들은 한복이라는 옷이란다. 우리 할멈이 젊었을 때 입던 옷들이지. 까치는 그 중에 하나를 꺼내 입어보았어요. 그 옷은 삼회장 저고리란다. 평소에 우리 할멈이 입던 한복이지. 우와, 마치 제가 꽃이 된 것 같아요. 다른 것도 입어볼게요. 그 옷은 원삼이라는 거야. 할머니 혼례할 때 입던 한복이지. 족들이도 써보렴. 그럼 할머니께서 이 옷을 입고 할아버지한테 시집을 온 거네요. 그렇지. 그땐 참 고왔지. 우리 할멈도. 우와, 정말 예뻐요. 무지개 두 개가 나란히 떠 있는 것 같아요. 그러고 보니 정말 무지개 같기도 하구나. 이 옷은 바로 명절 때나 돌 때 입는 색동저고리야. 까치저고리라고도 하지. 반달처럼 둥근 소매는 한국 기와집의 처마를 보고 만든 거란다. 색깔이 아주 고와요. 빨강, 노랑, 파랑, 하양, 검정으로 되어 있네요. 이렇게 다섯 개의 색을 오방색이라고 하지. 명절 때 이 옷을 입고 어른들께 인사를 하면 어른들은 덕담을 내준단다. 이렇게요? 까치는 할아버지께 다소 곳이 절을 올리는 신용을 해보았어요. 그렇지. 새색시 같은 걸. 옷보다 무지개보다도 네가 훨씬 예쁘구나. 이 옷은 이름대로 딱 네 옷이야. 정말요? 저도 마음이 들어요. 대회에는 이 옷을 입고 나가야겠어요. 거울에 비친 자신의 모습에 까치는 정말 만족했어요. 할아버지, 정말 감사합니다.
제게 덕담 한마디 해주세요. 그래. 까치야, 한국 민족의 선조들은 선과 색을 아름답게 사용할 줄 아는 지혜로운 민족이란다. 까치는 마음도 예쁘고 이렇게 아름다운 한복도 입었으니 이번 패션왕 대회에서 네가 가장 빛날 거다. 자신감을 가지렴. 드디어 패션왕을 뽑는 시간이 되었어요. 두구두구 두구두구 북소리와 함께 까치의 마음은 덩달아 콩닥콩닥 두근두근해요. 다음은 한국을 대표하는 색동 저고리를 입은 까치의 순서입니다. 까치가 무대에 등장하자 모든 동물은 아름다움에 깜짝 놀라며 환호성과 함께 손뼉을 쳤어요. 우와, 정말 예쁜데? 너무 아름다워! 우아한 모습으로 사뿐사뿐 걷는 까치의 모습에 삽살개 할아버지도 흐뭇한 미소를 지으시네요.